మనకి శీతాకాలమైన చలికాలమైన ఈ జలుబు దగ్గు రావడం చాలా కామన్ కదా. అలాంటప్పుడు ఈ రెమెడీ పాటించండి, వెంటనే రిలీఫ్ వస్తుంది. జ్వరం వచ్చినా పర్లేదు, కానీ ఈ జలుబు దగ్గు వస్తే మాత్రం చాలా చిరాగ్గా ఉంటుంది, ఏ పని కూడా చేయలేము. దీనికి మనము కాస్త మిరియాల పౌడర్ తీసుకొని అందులోనే మనం కొంచెం పసుపు యాడ్ చేసుకుంటాము. వేడి పాలను యాడ్ చేసుకొని అలా మరిగించండి. ఇది రాత్రి పడుకునే ముందు తీసుకుంటే మనకి మార్నింగ్ అయ్యేసరికి థ్రోట్ ఇన్ఫెక్షన్స్ అన్ని బాగా క్లియర్ అవుతాయి. ఈ రెమెడీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ప్రియాంక కథలు మరిన్ని వీడియోస్ కోసం నా ఛానల్ని ఫాలో అయిపోండి ఫ్రెండ్స్. బాయ్ బాయ్, మళ్ళీ కలుద్దాం.